আমল শিক্ষা, আমল শিক্ষা অইলে দুনিয়া বেগ্গিন শিক্ষা। এই। বুঝিলে বুঝতে পারো, বুঝিলে বুঝতে পারো। আর বেগ্গিন শিক্ষা চালা। তো অনে যেহান হইয়ন, অনরে হনিকে বুঝাইত ফাইত্তো না। হ্যাঁ? অনে এহান হইয়ন তো হনিকে অনরে বুঝাইত ফাইত্তো না। ফাইরগে না, ফাইরগে না। তো যিবা চালাক বেশি নিজরে পণ্ডিত ভাবে, ইবা নিজরে হয় দে আর হনিকে বুঝাইত ফাইত্তো না। ফাইরগে না। না, না, অন্য ভাবে দে, যিবা নিজরে চালাক ভাবে, যিবা গাধা ইবা নিজরে চালাক ভাবে দে। অনে যদি মানুষ তোমার এই হইতো নয়, তুমি এই যে ঘটনা বুঝাও, হইতো কি যে নিজের জ্ঞান শান্তি থাকে, মন ভাবনা থাকে, তো লক্ষণে শান্তিতে থাকে। তা হয়তো হয়ে যাবে আর। আচ্ছা। বুঝিলে বুঝিবো, না বুঝিলে না বুঝিবো। আর বুঝিবার কোনো পথ নাই। বুঝছে না। এই যে সেই দিন এদের দিয়ে বুঝলে কোনো বুঝছে না। আর তিনটা হরি আছে। উগ্গা হরি ফানিত নাইম্মে, আর উগ্গা হরি ফানিত নাইম্মে, আর উগ্গা হরি ফোয়ানাত নাইম্মে। এই জিনিস আর জবাব। তুই মুসলমান, আমি মুসলমান। আমি তো গণক নয় ভাই, আর গণক। আর বুঝাই দিতে পারলাম না। আর পারছি না। আর পারছি না। এই, ছোট করো। না, না, এই একটা কথা হয়ে যায়, আর দিয়ে নেবো, আর দিয়ে না। আর গণক নয় ভাই। ও। আর বুঝাইতে পারতাম না তোমাকে। ওই তুই হইতেছে আর? কি না, আল্লাহ নেই। তোলাও শুদ্ধ ইয়া না। ভিডিও ফাত ফাত বি। ঠিক আছে তো, হ্যাঁ, তো হইছে না। তার তো কথা আছে, কথা হলো নিজের বুদ্ধি, নিজের বুদ্ধি কি জানে, পরের বুদ্ধি কি জানে, জানে, আগে সত্য। ও কাকি, আর বুঝি লাভ নেই। বহুত কথা বুঝি, বহুত কথা বুঝি। কি হল? বড় কি হয়নি বড়? আর যে আমি না গরি ফেলি, এবার কোরআন কি করো? আমি গরি ফেলি, কি করবো, গরি ফেলি, আর শান্তি হোক, দিয়ে রে, বহুত দিয়ে, বহুত করে। তার জন্য হয়ে দিয়ে। কি হয়ে দিয়ে রে?